와, 이게 전자레인지로도 가능하네요. 찜기 없이 촉촉하게 만두 찌는 방법 알려드릴게요. 냉동 만두를 전자레인지에 돌리면 만두피가 딱딱해져 맛이 떨어지는데요. 이제부턴 이렇게 해보세요. 냉동 만두 4개를 그릇에 담고 물을 부어 3분 정도 기다린 후 물을 따라내고 랩을 씌워 전자레인지로 4분 돌려주면 찜기에서 찐 것처럼 촉촉하고 맛있게 먹을 수 있어요. 먹고 남은 만두는 봉지를 돌돌 말아 이렇게 넣어주면 장기간 보관할 때 활용하면 좋답니다.